One, two, three, four. FM 大阪 K ストリームをお聞きの皆さん、キヨピさん、こんばんは、ユキスです。僕はユキスのイライヤで。こんばんは、僕はユキスのセイコトモヤで。こんばんは、ユキスのアレクサンダーヤで。こんにちは、ユキスの微笑み天使ケビンヤで。ユキスのキサプヤで。こんばんは、ユキスのスヤンヤで。こんばんは、ユキスのキバノヤで。わー。よろしくお願いします。よろしくお願いします。さあ FM 大阪 K ストリーム、ここから今週月曜日 ZEP 大阪での日本初ワンマンライブを行ったユーキスのインタビューをお届けします。まず今日リリースされたばかりの日本ファーストアルバムファーストキスのおすすめポイントを教えてください。ちなみに日本語で喋っているのはほぼ 100% キボムくんです。僕たちユキスの初めて日本のアルバムで今までの僕たちの曲を全て集めました。ですから多様な音楽を聴けると思います。キボムくん頑張っております。では今後日本での活動の中で目標などあるでしょうか？はい、僕たちまだまだなんですけど、できることならばオリコンチャート1位になりたいですね。와, 오리콘 차트. 그리고 나중에 아마 내년부터 일본에서 만약에 일본어 노래 앨범 나오면 좋겠습니다. 네. 도전하겠습니다. 네, 그리고 일본어 앨범도 내고 이제 음악 방송도 많이 나가서 예능 프로그램도 나가고 유키스를 많이 알리고 싶어요. さあということでイエーイで終わりましたけども、間の韓国は来年から日本語で歌ってみたいと、日本でリリースもして歌バンドにも出たい、日本でもアーティストとして認めてみんなに知られるようになりたいとも言ってましたね。さあ続いて大阪はどんな街だと思いましたか？なんか美味しいもんとか食べたん？ 네, 일단은 오사카 저를 굉장히 좋아하거든요. 왜냐면 서울에 있으면 바다를 보기가 굉장히 힘든데 오사카는 어딜 가나 되게 바다가 굉장히 많아서 굉장히 마음이 뻥 뚫리는 것 같고 되게 시원한 느낌이 굉장히 많아서 뭔가 답답한 일이 있어도 되게 편안하고 되게 좋은 곳이라고 생각합니다. 그리고 너무 친절하세요. 야사시인데. 그리고 오사카에서는 진짜 먹을 거 천국이라고 생각해요. 너무 많아갖고 저희 고민했어요 많이. 그래서 길거리 다니면서 오사카에서 제일 유명한 게 다코야끼라고 들었거든요. 다코야끼도 먹어서 완전 맛있었고요. 그리고 오코노미야끼 그리고 야끼소바도 먹었어요. 야끼소바. 제일 좋아하는 거죠? 야끼소바랑 다코야끼 오이시데스. 이타다키마스. 베코베코 데스. ドンホ君は大阪がとても好きと、ソウルにいるとその海に見るのがとても大変なんですよね。なので大阪にいると近所にいっぱいいるから嬉しいと。というのは要するに彼らは南港とかでやっぱりいっぱいイベントすることが多いので、大阪イコール海って思っちゃってるんですよね。で海は好きやと、海を見ると心が落ち着く。しかも大阪は人がすごく優しいと。アレキサンダーは大阪は食べ物天国やと、もう道を歩いてたら食べ物いっぱい美味しそうなものがあって困る言うてましたね。僕は焼きそばとたこ焼きがその中でも一番好きだという話でした。さあ覚えた関西弁とかはありますか？동호 데스. めちゃめちゃ好きやで。かわいい。僕もあります。僕キバノなんですけど、てっぴんさん惚れてまうやろって。ね、このべっぴんさん惚れてまうやろっていうのは K-POP アーティストが必ず覚えて帰るんですよ。でも私たちに言ってくれたららがもうメロメロになるということでね、本当にもういいですね。さて12月といえばクリスマスです。日本は12月は恋人と過ごすシーズンという感じもありますが、もし彼女と日本でデートするならどこに連れて行きたいのか全員に聞きました。ここから長いですよ。 일라입니다. 저는 저 같은 경우는 케빈 군하고 같이 갔는데요. 며칠 전에 갔는데 에비스바시 거리 가고 싶습니다. 일단 너무 아름답고요. 이제 거의 예쁜 간판들도 많고 이제 여자친구와 같이 갈 곳, 이 곳이 좋을 것 같아요. 동호도 모시마스. 저는 오키나와를 가보고 싶어요. 그래서 거기에 굉장히 이쁜 바다가 굉장히 많다고 들어서 여자친구랑 이제 해변가도 걷고 뭐 모래 성도 쌓고 하면서 재밌게 놀고 싶어요. 하이 아렉산더네. 여자친구 있으면 니오노 디즈니랜드 기다이데. 왜냐 크리스마스 때 디즈니랜드는 진짜 크리스마스 분위기 완전 굉장히 좋으니까요.
로man틱하고 영화 같은 애니메이션 같은 크리스마스 보내고 싶습니다. 저는요, 여자친구가 생긴다면, 도쿄타워 가보고 싶습니다. 도쿄타워. 도쿄에서 다닐 때 항상 멀리서 보기만 했지만, 여자친구랑 거기 위에 가보고 싶어요. 예쁜 야경도 구경하고, 맛있는 것도 먹고. 네, 저 같은 경우는 영화관을 한번 가보고 싶어요. 영화관? 네, 한 번도 근데 생각도 못했어요. 일본 영화 중 네, 유명한 그렇죠. 거 뭐 있을까요? 글쎄요. 들어보고 싶네요. 네, 한번 가보고 싶고요. 그리고 저는 사진 찍으러 겨울바다를 한번 가보고 싶습니다. 하이, 복과 수연 데스. 네, 저는 홋카이도 가고 싶습니다. 눈 내리는 설경을 보면서 온천욕을 즐기고 싶습니다. 정말 사랑하는 사람과 가면 정말 분위기 있겠죠? 홋카이도 우유 마셔야 돼요. 네, 우유 마시겠습니다. はい、僕、ギバムです。僕に彼女がいるならば、彼女の部屋に行きたいです。ちょっと変ですか？変なことじゃなくて、ただ部屋に行きたいですよ。なんか、家の雰囲気、見たいですね。やっぱ変ですか？まあ正直なところでしょうね。簡単に言いますと、イライ君は恵比寿橋に行きたいということですね。あとドンホ君は沖縄に行きたい、浜辺を彼女と歩いてみたい。アレクサンダーはディズニーランドに行きたい、クリスマスに特に行きたい。ケビンは東京タワーに行ってみたい、なぜならば下から見上げているばかりだから。恋人ができたら一緒に行きたいと。ヒソップ君は映画館デートしたいね。そしてスヒョンは北海道に行ってみたい。韓国の方っていうのは北海道がすごく好きなんですよ。雪景色っていうのがすごく好きだし、温泉も好きだからすごく北海道か海がすごく好きだから沖縄言うんですよね。意外とびっくりしますけどね。ウユマショヤで言ってましたね。牛乳飲まないとダメだよって言ってましたね。それも知ってるんですね。よく知ってるね。さあ最後にこの番組を聞いている FM 大阪のリスナーさんにメッセージをお願いします。 네, 일라입니다. 저희 유키스 이제 일본에서 많은 활동하실 거니까요. 여러분 많이 사랑해 주시고요. 저희 응원 많이 해주세요. 감사합니다. 네, 도모 시마스. 이제 저희 좀 있으면 일본에서 앨범도 나오는데요. 그 앨범도 많이 사주시고 또 이제 주위 분들에게 입소문도 많이 내주셔서 저희가 좀 일본에서도 열심히 활동할 수 있고 또 일본도 자주 와서 일본에 맛있는 음식도 먹고 이쁜 데도 가고 하시면 했으면 좋겠습니다. 감사합니다. 아리가노 야데. 네, 우리 이번에 오사카에서 너무 재밌게 놀는데요. 스케줄 많이 하는데요. 우리 좋은 앨범 다시 준비하고 좋은 노래 하고 나중에 다시 오겠습니다. 기대해주세요, 여러분. konnichiwa, 유키스의 호우에미 텐시 케빈야데. 우선은 오사카 와서 너무 기분 좋았고요. 저희 첫 번째 콘서트를 오사카에 해서 정말 기분 좋았습니다. 여러분들이 많이 사랑해주셔서 너무 감사드리고요. 앞으로 오사카 자주 찾아오겠습니다. 감사합니다. 복과 기석 데스. 네, 항상 초심 잃지 않고 최선을 다할 테니까요. 네, 많은 사랑 부탁드립니다. 네, 감사합니다. 하이, 수연 데스. 오사카 너무 아름다워서 되게 기분이 좋고, 항상 팬 여러분들 많이 사랑하고, 저희 노래로 감동 줄 수 있는 그런 가수가 되겠습니다. 열심히 하겠습니다. はい、ギバムです。はい、日本でコンサートするのは初めてだったんです。とっても楽しかったんですよ。これからもずっと応援してください、皆さん。毎度大きに。はい、ありがとうございました。またね、彼は一人ちゃんと日本語で答えてくれましたが、まあ、イライ君はたくさんの応援をよろしくお願いしますと。ドンホ君は今回のアルバムたくさん買ってもらいたいと。で、しょっちゅうこれからも大阪に来ると。で、アレクサンダーやでーっていうのは大阪でのとても楽しい思い出と一緒に帰りますと。こういうふうに言ってましたね。また来ます。で、ケビン君はですね、まず大阪に来れて嬉しかったというのと、初めてのコンサートが大阪で良かったと思う。しょっちゅう来るよって言ってました。ヒソツも初心を忘れずに頑張りますと。ソヒョンは大阪はとても綺麗で気持ちよかったというふうに言ってましたよね。それでは最後に日本ファーストアルバムとなるファーストキックスから1曲お送りしましょう。はい、ギバムです。アルバムの中にまんまないという曲があるんですけど、この曲を皆さんにおすすめしたいと思います。強いビートと中毒性があるメロディがたまらないと思います。皆さんもぜひ聴いてください。今までユキスでした。バイバイ。